쪼꼬미 쪼꼬미 지금 벚꽃 자기 몸에 붙었다고 난리야 기분이 안 좋아 다시 한번 보자 하나도 안 붙었어 봐봐 벚꽃이 날라왔거든 그래서 지금 기분이 매우 안 좋아 아유 예민보스 아유 예민보스 이러가지고 어떻게 시골 갈래 시골엔 벌레도 많은데 도시 여자여가지고 벚꽃 날라왔다고 막 기겁을 한다 우리 여우는 신경도 안쓰는데 잉 잘 먹었다고 일하러 말해 탱이야 커피누나다 커피누나 탱이 커피누나 보고 갈까? 커피누나 보고 갈까? 커피누나 보고 갈까? 어디있어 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 아 어떡해 어떡해 그 정도야 커피누나 말만 들어도 행복해 쪼꼬미도 난리네 너도 행복해 아기 밟으면 안되지 아기 자는데 아기 자는데 탱탱 커피누나 어 건너자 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 커피누나 만나러 갑시다 탱이 봐봐 탱이 봐봐 그렇게까지 안다고 탱탱 렛츠고 꼬 잉뚜나 다른 멍멍이 있네 아 누나 커피누나나 커피누나 난리야 쪽풀까지 난리야 난리야 콧링 Co сильно 무슨 일이야 여우도 난리야 진짜 여우도 같지도 않냐 아니 우리 제주도 이사가면 진짜 한번 놀러와요 우리 2층에 방 있으니까 거기서 자고 가요 탱이가 진짜 좋아하겠네 탱이 뭐 누나랑 같이 잔다는 거 아니야? 그럴 거 같은데 방에 들어가서 호미가 여우를 밥을 올리는데? 웃긴다 이만 먹어 야호 밥을 올려줘 밥을 지키는 야호 웬일이야? 길이 일장이 바뀌었어 야호야 이리 와봐 야호 야호 이리와 야호 이리와 야호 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 형 Beautcas impievendi 밥을 지키러 다시 가고있어 아ização 았으 pouvoir 지내 야호야 아기 오 Heavenly 핸 MMA 진짜 많이 컸다. 혼자 앉아서 강아지 만지고 있어. 아이고 우리 양이 착해. 아이고 우리 양이 착해. 남기도 우삼켜주는 거야. 아이고 착해 착해. 아이고 착해. 아이고 저기요 착해. 아이고 착해. 쏘미네 고미탱이 여우 구독, 좋아요 눌러주시봐. 감사합니다. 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 감사합니다.